الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެން ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 8:30ގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ ޚުތުބާއިން މި ޕްރޮގްރާމުގެ މުޅިން އާ އެޕިސޯޑަކާ އެކީގަ. އެގޮތަށް އަޅުމެން މިރޭ ބައްދަލުކޮށްލަނީ ޚުތުބާއިންގެ 34 ވަނަ އެޕިސޯޑާ އެކީގަ. އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫޢަކީ ރަނގަޅު ޢާއިލާއެއް ބިނާކުރުން. އާދެ، އަޅުމެން މި ޕްރޮގްރާމުގެ މައިގަނޑު މަގްސަދަކީ ތިބޭފުޅުންނަށް ހުކުރު ޚުތުބާގެ ހަނދާން އާކޮށްލަދީ، ޚުތުބާއިން ލިބިދޭ ބައެއް ފިލާވަޅުތަކާ، އަދި ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިދާނެ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުމެން ފަށާލާނީ ހުކުރު ޚުތުބާގެ ކުޑަކުޑަ ވީޑިއޯކޮޅަކާ އެކީގަ. އަޅުމެންގެ މި ވީޑިއޯކޮޅު ބައްލަވާލައްވާ. ރަނގަޅު ޢާއިލާއެއް ބިނާކުރެވޭނީ އިސްލާމީ ޢަޤީދާގެ މަތީގަ މުޅި ދިރިއުޅުން އާރާސްތު ކުރެވިގެން. ޢާއިލީ ބިނާގެ އެންމެ މުހިއްމު ދެ ތަނބު ކަމުގައިވާ މައިންބަފައިންނަކީ ތައުޙީދާ، ތިމާޔަށް ކޮންމެހެން ބޭނުންވާ ދީނީ ޢިލްމު އުނގެނި، އެއަށް ޢަމަލު ކުރާ، ރިވެތި އަޚްލާޤުގެ ވެރި ބަޔަކަށް ވެގެން، ދެމަފިރިންގެ ކިބައިން ދަރިންނަށް ރިވެތި މިސާލުތަކެއް ދައްކައިގެން. ލޮބުވެތި މައިންބަފައިންނޭ، ފަސާދަޔާ މަގުފުރެދުމާ، ބައިބައިވުމާ، ހަމަނުޖެހުންތަކުން އިސްލާމީ އުއްމަތް ސަލާމަތްކުރުމަށްޓަކާ، ހަރުދަނާ ޢަޤީދާގެ މަތީގަ ދަރީން ތަރުބިޔަތު ކުރަން ވަރަށް ބޮޑު އިސްކަމެއް ވަނީ ދޭން ޖެހިފަ. ދަރީންގެ ހިތްތަކުގަ އީމާންކަމުގެ އޮށް އިންދާ، ތައުޙީދުގެ ޢިލްމު އުނގަންނާ ދިނުމަކީ، ހަރުދަނާ ތަރުބިޔަތާ ޢިލްމުތަކުގެ ކުރިބޯށްޓަށް ދަރީން ވާސިލު ކޮށްދިނުމަށްޓަކާ ހުޅުވޭނެ އަމާން ދޮރެއް. ޢަޤީދާގެ ޢިލްމު ދަރީންނަށް އުނގަންނާ ދިނުމަކީ، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ އެންމެ އިސް ވާޖިބު ކަމުގަ ހައްދަވާފައިވޭ. އާދެ، ފެނިގެން ތިދިޔައީ މި ހަފްތާގެ ހުކުރު ޚުތުބާގެ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕެއް. އަޅުމެންގެ ހަމަ މި ޚުތުބާއިން ފާހަގަކޮށްލެވޭ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕެއް އަޅުމެން ތިބޭފުޅުންނަށް މި ދައްކާލީ ތިބޭފުޅުން ހަނދުމަފުޅު އާކޮށްލުމުގެ ގޮތުން. އަޅުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝޭޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝޭޚް ހަމަ މި މިދިޔަ ހަފްތާޔާ ވަރަށް ގުޅޭ މައުޟޫޢެއް ހަމަ މި ދެން އަޅުގަނޑު ހަމަ ދަންނަވާ މި ތަރުތީބަކުން ގުޅިގެން ކަންނޭ މި އަންނަނީ ހަމަ. މިދިޔަ ހަފްތާގަ މި ދެކެވުނީ މުޖްތަމަޢުގެ ވާހަކަ. ދެން އޭގެ ތެރެއިން ވެސް ހަމަ ޝޭޚް އޭރުވެސް ފާހަގަކޮށްލީ މި އަސްލު މުޖްތަމަޢެއް ބިނާވެގެން މި އަންނަނީ ކުޑަކުޑަ މުޖްތަމަޢަކުންނޭ. މާނަޔަކީ ޢާއިލާއެއްގެ ފަރާތުންނޭ މުޖްތަމަޢެއް ބިނާވެގެން މި އަންނަނީ. ހަމަ މި ހަފްތާގެ މިއޮތީ ރަނގަޅު ޢާއިލާއެއް ބިނާކުރުން، މި ކުޑަ މުޖްތަމަޢު ބިނާކުރުން ވާހަކަ. އަޅުމެން ފަށަމުން މި ސުވާލު ކޮށްލަން ބޭނުންވަނީ، ދެން ހަމަ މި އަޅުމެން ހަމަ މި މިދިޔަ ހަފްތާގަ މި ޓިކްޓޮކަށް ވެސް ދޫކޮށްލި ވީޑިއޯއެއް ހަމަ ވަރަށް މަޝްހޫރުވެގެން ދިޔަ ވީޑިއޯ ކޮޅެއް ދެން މި ރަނގަޅު ބައިވެރި އިޚްތިޔާރު ކުރުން ވާހަކަ. މީ ކިހާ މުހިއްމު ކަމެއްތަ ރަނގަޅު ބައިވެރި އިޚްތިޔާރު ކުރުމަކީ؟ الحمد لله والصلاة والسلام على رسول الله. މި އަޅުގަނޑުމެން ހަމަ މިދިޔަ ހަފްތާގެ ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލެފަ ވާހަކައެއް. މި ޢާއިލާއެއްގެ ބިންގަލަކީ އެ ދެމަފިރިން. އެ ދެމަފިރިންގެ ފުށުން ދަރިން މި އަންނަނީ. އެ ދަރިންނަށް ރަނގަޅު ތަރުބިއްޔަތެއް ދެވޭނީ މައިގަނޑު ގޮތެއްގަ މައިންބަފައިންނަށް. އެ ދެމަފިރިން ދިން ތަރުބިއްޔަތެއް، އެ ދެމަފިރިން ދަސްކޮށްދިން އެއްޗެއްގެ މަތީގަ ކުއްޖާ ބޮޑުވެގެން އަންނާނެ. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ވާ ފަދައިން ކޮންމެ ކުއްޖަކު ވެސް އަންނަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ ދުނިޔެ. އޭނައަކީ އެއްވެސް ކުށެއް ނެތް ސާފު ކުއްޖެއް ގޮތުގަ. އޭނަ މި އަންނަނީ މި ﷲގެ އަޅެއްގެ ގޮތުގަ މި ދުނިޔެއަށް އައިސް. ދުނިޔެއަށް އައިމާ އޭނަ ޔަހޫދީއަކަށް ނުވަތަ ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ވެސް މި ހަދަނީ އޭނަގެ މައިންބަފައިން. އެހެންމަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަސްފުޅަށް ބަލާއިރުގަ ކުއްޖާޔަށް މި އަންނަ ބަދަލުތައް މި އަންނަނީ ކުއްޖާޔަށް ދޭ ތަރުބިޔަތެއްގެ މައްޗަށް. ކުއްޖާޔަށް އުނގަންނާދޭ އެއްޗެއްގެ މައްޗަށް. ކުއްޖާގެ ޢަޤީދާ ބިނާކުރި ގޮތެއްގެ މައްޗަށް މި ކުއްޖާ ބޮޑުވަމުން މި އަންނަނީ. އެހެންމަ އެ ކަން މި ކުރަނީ މައިންބަފައިން. އެކަން މި ކުރާ ބަޔަކީ މައިންބަފައިން. އެހެންވީމަ މި އެ މައިންބަފައިންނަކީ އެއީ މި ޞާލިޙް، ރަނގަޅު، ތަޤްވާވެރި، ﷲ އަށް ބިރުވެތިވާ، މި އެމީހުންގެ ދުނިޔޭގެ ދިރިއުޅުމުގެ މަޤްޞަދު ރަނގަޅަށް ދަންނަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ކިހާ މަތިވެރި ފަރާތެއްކަން އެނގޭ ބަޔަކަށް ވެއްޖިއްޔާ، އޭގެ އަސަރު ދަރިންނަށް ކުރާނެ. އޭގެ އަސަރު ދަރިންނަށް ކުރާނެ ހަމަ ޔަގީނުންވެސް. އެހެންމަ އެންމެ މުހިއްމު ކަންތައް އެއީ ރަނގަޅު ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުން. އެކަމް ގިނަ ފަހަރަށް އަޅުމެން މި ވާގޮތަކީ ދަރިން ރަނގަޅު ކުރަން ވެގެން އަޅުގަނޑުމެން ގަދަކަމުން ކަންކަމެއް ކުރުވަން މި ވާހަކަ އަމުރު ކޮށްގެން މަސައްކަތްތައް މި ކުރަނީ އަޅުމެން އަމިއްލައަށް ކަންކަން ނުކުރެވޭ ހާލަށް. އެހެންނޫންތޯ؟ އާދެ، އެހެންވެގެން ނޫންތޯ މި ދެމަފިރިޔަކީ އޭގެ ޒާތުގަ ރަނގަޅު މީހަކަށް ވާން މި ޖެހެނީ. އާދެ، އާދެ. އެހެންވެގެން މި ތި ސުވާލުގަސް ތި ފާހަގަކުރެވި ރަނގަޅު ބައިވެރިޔަކު އިޚްތިޔާރު ކުރުމުގެ މުހިއްމުކަން. އެހެންމަ ދެ ބައިވެރިން، ދެމަފިރިން ކައިވެނީގެ މި ދެ ބައިވެރިންނަކީ ވެސް އެއީ ރަނގަޅު ދެމީހުންނަށް ވެއްޖެއްޔާ، ކުއްޖާގެ ފުށުން އެ ރަނގަޅުކަން އާންމު ގޮތެއްގަ ފެންނާނެ. ދެން އިސްތިސްނާ ވޭ ބައެއް ފަހަރަށް، އެ ހާލަތްތައް ހުރޭ ބައެއް ފަހަރަށް އެހެން ވެސް ވޭ. އެކަމަކު އާންމު އުސޫލަކީ މައިންބަފައިން ރަނގަޅު ވެއްޖެއްޔާ ދަރިން ރަނގަޅު ވެގެން ދާނެ. ދެން ރަނގަޅު މާނަ ކުރާނެ އެކި މީހުން އެކި ގޮތަށް. އެހެން ނޫންތޯ؟ ރަނގަޅަކީ އެކި މީހުންނަށް އެކި ގޮތަށް މާނަ ކުރެވޭ އެއްޗެއް. އެކަމަ އަޅުގަނޑުމެން ރަނގަޅު މިނެކިރާނީ ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން. އެހެންމަ ކީރިތި ޤުރުއާނާ އެކަލޭގެފާނުގެ ސުންނަތުގަ މި ރަނގަޅު ކަމަށް ބަޔާން ވެއްޖެ ރަނގަޅު. އަދި އެނޫން އެއްޗެއްގަ ރަނގަޅު ކަމަށް ކިތަންމެ ރަނގަޅު އެއްޗެއް ގޮތަށް ބަޔާން ކޮށްފަ އޮތަސް މި ޤުރުއާނާ ސުންނަތާ ޚިލާފުވާ ކަމަށް ވަންޏާ އެއީ ގޯސް. އެއީ ގޯސް. އެހެންމަ އަބަދުވެސް މި ކީރިތި ޤުރުއާނާ މި ސުންނަތުގެ އަލީގަ ރަނގަޅު ފާހަގަކުރަން ޖެހޭނީ. އެއީ ދީންވެރި، ތަޤްވާވެރި، ޞާލިޙް ބައިވެރި. އެއީ ރަނގަޅަކީ. އެހެންމަ މި ކުރީގެ މަޝްހޫރު ބޮޑެތި ޢިލްމުވެރިންގެ ތެރެއިން މި ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲގެ އަރިހަށް މި އަންނަނީ މީހަކު. އައިސް ސުވާލު ކުރަނީ ތިމަންނަގެ އެބަހުއްޓޭ އަންހެން ކުއްޖެއް. އެ ކުއްޖާޔާ ކައިވެނި ކުރުމަށް ވަރަށް ގިނަ މީހުން ހުށަހަޅައިފިއޭ މިހާރު. ކިހިނެއް ހަދާނީ؟ ތިމަންނަ ކޮންކަމަށްހޭ ބަލަންވީ؟ ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އޭގެ ތެރެއިން އެންމެ ދީންވެރި މީހާޔާ އެ ކުއްޖާ ކައިވެނި ކުރުވާށޭ. އޭގެ ސަބަބަކީ އެއީ، އެ ދީންވެރި މީހާޔަށް އެ ކުއްޖާ ކަމުގޮއްސި ކަމުގަ ވާނަމަ، ނޫނީ އޭނަ ދެކެ ލޯބި ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނައަށް ހެޔޮކޮށް ހިތާނެ. އަދި އެ ކުއްޖާޔާ މެދު ނުރުހުން ވިޔަސް، އޭނައަކަށް އަނިޔާވެރިއެއް ނުވާނެ. އަނިޔާއެއް ނުކުރާނެ. މީ އަނެއް ތަރުބިއްޔަތުގެ އިތުރުން މި އެއްބައިވެރިޔަކު އަނެއްބައިވެރިޔަކަށް ހެޔޮކޮށް ހިތުމަށްވެސް އެންމެ ބޮޑު ބާރަކަށް މި ވެގެންދަނީ އެ ބައިވެރިންނަކީ އެއީ ދީންވެރި މީހުންނަށްވުން. އެހެންމަ ދީންވެރި މީހެއް ވެއްޖިއްޔާ، އަދި ޚާއްޞަ ގޮތެއްގަ ދެން އަޅުގަނޑުމެންނަށް މުޖުތަމަޢު އެންމެ އަޑުގަދަކޮށް އިވޭނެ އަބަދުވެސް މި އަންހެނުންނަށް އަނިޔާ ކުރާ ގޮތް. އާދެ، އާދެ. ފިރިހެނުންވެސް އަނިޔާ ލިބޭ. އާދެ، އާދެ. ފިރިހެނުންވެސް އަނިޔާ ލިބޭ ހަމަ. އެކަމަކު އަންހެނުންނަށް ލިބޭ އަނިޔާތަކުގަ ބޮޑަށް ދެކެވޭނެ. ދީންވެރި ބައިވެރިއެއް އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާ ނަމަ، އަންހެން މީހާއަކަށް އަނިޔާއެއް ނުކުރަން ނުރުހުނަސް. ނުކުރަން. ދެން މީހަކު ބުނެފާނެ ތިމަންނަ ހަމަ ވަރަށް މީ ދީންވެރި މީހަކަށް އޭ ތިމަންނަގެ ދަރިފުޅު މިސާލަކަށް ކައިވެނި ކުރުވި، އެކަމަކުވެސް ހަމަ އަނިޔާ ކޮށްފި. އޭގެ މާނައަކީ އޭނަ ދީންވެރި ނޫނީ. ދީންވެރި މީހާ ﷲ އަށް ބިރުވެތިވާނެ އޭނަގެ އަނބިމީހާ މެދުގަ. އަނިޔާ ނުކުރާނެ. ރީތި ގޮތުގަ ދޫކޮށްލާނެ. ނުރުހެންޏާ ނޫޅެން ބޭނުން ނޫނީ. އެހެން އަނިޔާވެރިއެއް ނުވެއްވާނެ. އަދި މި ދީންވެރިކަން ދައްކައިގެން މިހެން އުޅޭ ކޮންމެ މީހަކަށް ފަހަރެއްގަ ދީންވެރި މީހަކަށް ނުވެސް ހިނގައިދާނެ. މި ޒަމާނު މިސާލަކަށް ބުނަންޏާ މި ފޭސްބުކް ތަންތާ މި ހަމަ ވަރަށް ދީންވެރި އެއްޗެއް ހަމަ މީހަކު ލިޔެވެސް ފާނެ. އެކަމަ އޭގެ ދަލީލެއް ނޫން އޭނައަކީ ހަގީގަތުގަ އަދި ދީންވެރި މީހަކަށް ވުމެއް ނުވާނެކޭސް ނޫން. އެކަމް މި އެއެއް ނޫނޭ ހަގީގަތުގަ އަސްލު ދަލީލަކީ. އެހެން ފަހަރެއްގަ ބޭރުފުށުން މި ފެންނަ ކަމަކަށް ބަލާއިރު މީހަކަށް ދީންވެރި މީހަކަށް ހީވާ މީހާ ދީންވެރި ނުވެވެސް ހިނގައިދާނެ. ކޮންމެއަކަސް މުހިއްމު ނުކުތާއަކީ މި އަޅުގަނޑުމެން މި ބައިވެރިޔަކު އިޚްތިޔާރު ކުރާ އިރުގަ ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ ކަމެއް. މައިންބަފައިން ވެސް ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ ކަމެއް. ހަމަ ކުއްޖާގެ މައްޗަށް ހުރިހާ ބާރުތަކެއް މިކަމުގަ އަސްލު ދޫކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތަކަށް ފަހަރެއްގަ ހުރިހާ ހާލަތެއްގަ ނުވެސް ހިނގައިދާނެ. ކުއްޖާ އޭނަގެ ހިތް އެދޭ މީހަކާ މި އެއްކޮށް ދިރިއުޅުން ބިނާކުރަން ބަލާއިރު ފަހަރެއްގަ އެއީ އެންމެ ރަނގަޅު މި އޭނަގެ މުސްތަޤްބަލަށް އެއިން އެންމެ މި ރަނގަޅު ނަތީޖާއެއް ނައިސްދާނެ މީހަކަށް ވެސް ވެދާނެ މީހެއްގެ ފަރާތުން. ނޫނީ ފަހަރެއްގައި އޭނަގެ މައްޗަށް ހަމަ އަނިޔާވެރިވާނެ މީހަކަށް ވެސް ވެދާނެ. ހަމަ އާއްމު ގޮތެއްގަ މައިންބަފައިންނަކީ އެކަންކަމުގެ ތަޖުރިބާތައް ވަރަށް ގިނައިން ހުންނާނެ މީހުން ކުދިންނާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ އެކަންކަމުގަ މައިންބަފައިންގެ ލަފާ އިރުޝާދު ދީ އެ ކުދިންނަށް ވެސް ކުޑައިރުއްސުރެ ވެސް މި އަނެއް އެގޮތަށް ހާނުވަން. މައިންބަފައިންނަކީ އެއީ އެ ކުދިންނާ މިކަހަލަ ކަންކަމާ މަޝްވަރާ ކުރެވޭ މި އިތުބާރު އޮތް ބަޔަކަށް ވާން ޖެހޭނެ. ޝޭޚް ތިހެން ބުނީމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މި ހަމަ މި ރާއްޖޭގެ ދީނީ ޢިލްމުވެރިކަމަށް ކިޔާދެވޭ ވާހަކައެއް. ހަމަ މި ވާހަކައިގެ ހަމަ ހަގީގީ ވާހަކައެއް މި ދެން. މި ޕޭރެންޓަކު ހަމަ ތި ފަދަ މައްސަލައެއް ޖެހިގެން މާނައަކީ އަންހެން ކުއްޖާ މި ދެން އިންނަން ބޭނުންވާ މީހާއަކީ ކޮންމެސް ރަނގަޅު މީހެއް ނޫންވީމަ މިކަމާ ދެބަސްވުމެއް އުފެދިގެން ދެން މި ވާގޮތަކީ ކޮންމެސް އަންހެން ކުއްޖާ މި ބައްޕަމެންނަށް ނޭނގި ރޭގަނޑު އެކަނި ގެއިން ނުކުމެ މި މީހާ ބައްދަލު މިކަހަލަ ކަންތައްތަކެއް މިދަނީ. ދެން ވަރަށް ބޮޑަށް މި މައިންބަފައިންނަށް ގުޅުން ހީނަރުވެފަ އޮތީ. ދެން ޝޭހު ކައިރީގަ ސުވާލު ދެންނެވީމަ ޝޭހު ވިދާޅުވީ، ފުރަތަމަ ކަމަކަށް އެ މައްސަލަ ދޫކޮށްލާށޭ. ދޫކޮށްލާ ފުރަތަމަ މަންމަޔާ ބައްޕަޔާ ކުއްޖާޔާ ދެމެދު އޮތް ގުޅުން ފުރަތަމަ ރަނގަޅު ކުރާށޭ. މާނައަކީ އެ ފިރިހެން މީހާގެ ވާހަކަ ނުގެންނާށޭ އެއްގޮތަކަސް. ނުގެނެސް ފުރަތަމަ މި ގުޅުން ރަނގަޅު ކުރާށޭ، ރަނގަޅު ކޮށްފަ ބަލާށޭ. ދެން އޭގެ ދުވަސްކޮޅެއް ފަހުން ހަމަ އެ ބައްޕަ ގުޅާފަ މި ޝޭހަށް މި ދަންނަވަނީ، މިހާރު އެ އަންހެން ކުއްޖާ އެ މި ފިރިހެން މީހާސް ދޫކޮށްލާފި. ތިމަންނަ ހަމައެކަނި ކުރި ކަމަކީ ހަމަ ދަރިފުޅާ ގުޅުން ރަނގަޅު ކުރުން. މާނައަކީ އަސްލު އެ ގުޅުން ހީނަރުވާ ހިސާބުން އެ ކުއްޖާ ދެން ބުނާ ގޮތެއް ނުވެސް ހަދާނެ، އެހެންނޫންތޯ ވާނީ. މިހާރު ނުރުހޭ މީހަކަށް ކިހިނެއްތޯ އަޅުމެން ކިޔަމަން ވާނީ ވެސް. އެ ގުޅުން ރަނގަޅުކުރުން އަސްލު ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑު ހަމަ ދަންނަވާލަނީ. ދެން ހަމަ މި ކުދިން ތަރުބިޔަތު ކުރުމުގަ ބެލެނިވެރިންގެ ދައުރު ކޮންމެސް ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑު ބުނެދެވިފާނެތޯ މި އިސްލާމީ މުޖުތަމައެއްގަ ބެލެނިވެރިންގެ މަންމަޔާ ބައްޕަޔާ ދެން ވަކިން ހަމަ މި ދައުރަކީ ކޮބާތޯ ކުއްޖަކު ތަރުބިޔަތު ކުރުމުގަ؟ އާދެ، އެންމެ ފުރަތަމަ ބަޔާން ކުރި ފަދައިން އެއީ ހަމަ ބިންގާ، މައިގަނޑު މި ބިންގާއަކީ އެ ތަރުބިޔަތުގަ މަންމަޔާ ބައްޕަ. އެހެންނޫންތޯ؟ ގޭތެރެއިން ކުއްޖާ ކަންކަން މި ދަސްކުރަނީ އެންމެ ފުރަތަމަ އޭނާ މި އޭނަ ފެންނަ ކަންކަން ކޮޕީ ކުރަނީ އެންމެ ފުރަތަމަ ގޭތެރެއިން. އެހެންމަ މައިންބަފައިންނަކީ އެއީ ކުއްޖާޔަށް ތަރުބިޔަތު ދިނުމުގަ ނަމޫނާޔަކަށް ވާންޖެހޭނެ. މިސާލަކަށް ނަމާދު ކުރަން، ގޭތެރޭގަ ނަމާދު ކުރާތަން ދަރިފުޅަށް ފެންނަން ޖެހޭނެ. ގޭތެރޭގަ ޤުރުއާން ކިޔަވާތަން ދަރިފުޅަށް ފެންނަން ޖެހޭނެ. ގޭތެރޭގަ މި މީހުންނާ ދިމާއަށް އެއްޗެހި ކިޔާ މިކަންކަން ދަރިފުޅަށް އިވިގެން ނުވާނެ، ފެނިގެން ނުވާނެ. ގޭތެރޭގަ މި މައިންބަފައިން ދެމަފިރިން ޒުވާބުކޮށް، ކުދިން ކުރިމަތީގަ އަޑުލާ ހަޅޭއްލަވާ އެކަކު އަނެކަކަށް މި އެއްޗެހި ގޮވާ ހަދައިގެން ނުވާނެ. މިކަންކަމަކީ އެއީ ތަރުބިއްޔަތަށް ވަރަށް ބޮޑެތި އަސަރުތައް ކުރާ ކަންކަން. ކުއްޖާއަށް ނަފްސާނީ ގޮތުން ވެސް ވަރަށް ގިނަ ގެއްލުންތަކެއް ވެސް ވާނެ. އެހެންމަ މި ތަރުބިއްޔަތުގަ މި މައިންބަފައިންގެ ދައުރަކީ އެއީ ވަރަށް އެންމެ މުހިއްމު ދައުރު އެ ހަގީގަތުގަ. އެންމެ މުހިއްމު ދައުރު. މި ގޭތެރެއިން މި ދެވޭ ތަރުބިއްޔަތު އެއީ މި އެކި ދިމަދިމާލަށް ހަގީގަތުގަ މި ނޭދެވޭ ތަރުބިއްޔަތެއް އައިސްކަމަށް ވާނެ. އެކި ދިމަދިމާލަށް އޭތި މި ފުޅާވެގެން ވެސް ދާނެ ހަސް ގޭތެރޭގެ ތަރުބިއްޔަތު ގޯސްވެގެން. މިސާލަކަށް ކުއްޖަކަށް ގެއިން ލިބޭ ތަރުބިއްޔަތެއްގެ ސަބަބުން އޭނަ އެ ގޭތެރެއިން ނިކުމެ، ކޮންމެސް އެހެން މުޖުތަމަޢުގެ އެހެން ދިމާލަކަށް ގޮއްސި ކަމުގަ ވާނަމަ، އެ ކުއްޖާގެ ފުށުން އެހެން ރަނގަޅަށް ހުންނަ ކުއްޖަކަށް ވެސް ހިނގާދާނެ އޭގެ އަސަރު ވަރަށް ގާތްކަމެއް. އެހެންމަ މި ގޭތެރޭގެ ތަރުބިއްޔަތު ރަނގަޅު ވެގެން އަސްލު އެހެން ތަންތަން ރަނގަޅު ކުރެވޭނެ. އެހެން ތަންތަން ރަނގަޅު ކުރެވޭނެ ގޭތެރޭގެ ތަރުބިއްޔަތު ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވިގެން. އެކަމަށްޓަކާ މި ވަރަށް ބޮޑަށް ސަމާލުވެ ރައްކާތެރިވާން ޖެހޭނެ. ހަމަ އެގޮތަށް ތަރުބިއްޔަތުގެ ވަރަށް މުހިއްމު ކަމެއް އެ އަބަދުވެސް އަޅުގަނޑުމެން މި ދަރިން މި އަޅުގަނޑުމެން މި ބުނާ ވާހަކަޔަށް ޢަމަލު ދިމާވާން ޖެހޭނެ ހުރިހާ ތަނެއްގަވެސް ހުރިހާ މާހައުލެއްގަވެސް. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ، ގޭތެރެ އަޅުގަނޑުމެން މި ނަމާދުގަ ބައްޕަ ކުއްޖާޔަށް ނަމާދު ކުރަން ބުނަނީ ނޫނީ ނަމާދަށް އަރަން ބުނަނީ، މަންމަވެސް ބުނަނީ. އެކަމް ބައްޕަ މިސްކިތަކަށް ނުދޭ. ބައްޕަ ނަމާދު ކުރާތަނެއް ކުއްޖާއަކަށް ނުފެނޭ. އެހެން ވެއްޖިއްޔާ ކުއްޖާގެ އެ ވަރަށް ގޯސް ތަރުބިޔަތެއް އެދެނީ. ނޫނީ ގޭތެރޭގަ އަޅުގަނޑުމެން މިސާލަކަށް ކުއްޖަކަށް މަނާ ކުރަނީ މިއުޒިކް އަޑުއެހުން. ނޫނީ މި ލަވަ، މިއުޒިކާ އެއްކޮށް ހުންނަ ލަވަ މި އެއްޗެއް މަނާ ކުރަނީ. އެކަމަކު އަޅުގަނޑު އެބަ ދަން މި މިއުޒިކާ ލަވަޔާ މި ޖަހާ ހަފްލާތަކަށް އެބަ ދަން. މިއުޒިކާ ލަވަޔާ ޖަހާ އެކި ކަހަލަ މަޖްލިސްތަކަށް އެބަ ދަން. އެހެންމަ ކުއްޖާ މިދެނީ އަނެއްކާވެސް ހަމަ ގޯސް ތަރުބިޔަތު. ހަމައެކަނި ގޭތެރޭގަ މަނާ އެއްޗަކަށް ވެފަ އެހެން ތަންތާގަ މި ހުއްދަ އެއްޗަކަށް އެބަ ވޭ. އެހެންމަ އަޅުގަނޑުމެން ތަރުބިޔަތުގަ މި އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔާ މި ދަރިންނަށް މި ބުނެދޭ ވާހަކަތައް އަޅުގަނޑުމެން ޢަމަލުން ހުރިހާ މަގާމެއްގަވެސް ހުރިހާ ހާލަތެއްގަވެސް ވަރަށް ބޮޑަށް ދިމާވާ އެއްޗަކަށް ވާންޖެހޭނެ. އެހެން ނޫނީ އެ ކުއްޖާގެ ހުންނާނެ ހަމަ މި ބޮޑުވަމުން އަންނަ ސުވާލު މާކެއްގެ ތެރޭގަ ނޫނީ އޭނަ އެދެވޭ ތަރުބިޔަތުގެ މި އަނގައިން އެ ބުނާ ބަހެއްގެ މި އަސަރު އެހާ ބޮޑަށް ކުއްޖާއަށް ނުކޮށްފާނެ. ދެން ހަމަ މި ސްކޫލްތަކުގެ ދައުރު ތަރުބިޔަތުގަ، ސްކޫލްތަކުގަ މުދައްރިސުންގެ ދައުރަކީ ކިހާ މުހިންމު އެއްޗެއްތޯ ކުދިން ތަރުބިޔަތު ކުރުމުގަ؟ މައިންބަފައިން ދަރިން މި ސްކޫލަށް މި ފޮނުވަނީ ވެސް ހަގީގަތުގަ ތަޢުލީމުގެ އިތުރުން އެކުދިންގެ ތަރުބިޔަތު ވެސް ހަމަ މި ރަނގަޅު ކުރުމަށް އެއީ އެއް މަޤްޞަދު. އަދި ސްކޫލްތަކުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހަމަ ތަޢުލީމުގެ އިތުރުން ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ ކުދިން ބިނާކުރުން އެއީ ހަމަ މުހިންމު ކަމެއް، އޮންނަ ކަމެއް އެއީ. އެހެންމަ މި ކޮންމެ މަޔަކާ ބަފައެއްވެސް ދަރިފުޅު ސްކޫލަށް ފޮނުވާނީ އެތާގެ ތިބޭ އެންމެނަށްވެސް ވަރަށް ބޮޑު އިތުބާރެއް ކޮށްފަ. މި އެއްވެސް މަންމަޔަކު ބައްޕަޔަކު ބޭނުމެއް ނުވާނެ އެ ދަރިންނާ ދިމާއަށް މިސާލަކަށް މި ބަޔަކު ހަޅޭއްލަވާ އެއްޗެހި ކިޔާ މި ނޫނީ ނޫނީ އެއްވެސް ކަހަލަ ނޫނީ ދެރަ ބަސް ބުނެ. ތެރޭ ވަރަށް ގިނައިން ހަމަ ފެންނަ ކަމެއް މި. އަޅުގަނޑު ސްކޫލްތަކެއް ނުބުނާނެ ކަމަށް ހަމަ ވަރަށް ގިނައިން ހަމަ ފެންނަ ކަމެއް. ބައެއް ފަހަރު މި ތަންކޮޅެއް މި ކިޔެވުމުގަ ދަށްކޮށް އުޅޭ ކުއްޖާ ދިމާ ދެރަ ބަސް ބުނެ ފަހަރެއް އެބަ އާދެ ހަމަ. މި ކަހަލަ ކަންތައް ވެސް. އާދެ، އެހެން. މިހާރު އެކަހަލަ ބަހެއް ބުނާކަށް އެއްވެސް ޕޭރެންޓަކު ބޭނުން، އެއްވެސް ބެލެނިވެރިޔަކު ބޭނުމެއް ނުވާނެ، ބޭނުމެއް ނުވާނެ. އެހެންމަ މި ސްކޫލްތަކުގެ ތިބޭ މުދައްރިސުންނާ އަދިވެސް ދެން ވެރިންގެ ގޮތުގަ ތިބޭ މިކަންކަން ވަރަށް ބޮޑަށް ރަނގަޅަށް ދަންނަން ޖެހޭނެ. ވަރަށް ރަނގަޅަށް ދަންނަން. އެކި ކަހަލަ ކުދިން އުޅޭނީ، އެކި ކަހަލަ ފެންވަރުގެ ކުދިން އުޅޭނީ. މި މިޒާޖުވެސް ހަމަ އެކި ކަހަލަ ކުދިން އުޅޭނީ. މި ކުދިންނާ މުއާމަލާތު ކުރުމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑު ކެތްތެރިކަމެއް ހުންނަން ޖެހޭނެ. ހަމައެކަނި މި އަޅުގަނޑުމެންނަކީ މި ސްކޫލްތަކަށް ހަމައެކަނި މި ވަޒީފާއެއްގެ ގޮތުގަ މުސާރަ ހޯދުމަށްޓަކާ ދާ ބަޔަކަށްވުރެ ޒިންމާދާރު ވާން ޖެހޭނެ މި ސްކޫލްތަކުގަ އުޅޭ މީހުން. މިސާލަކަށް ކުއްޖަކު ކިޔެވުމަށް ދަށީ. އޭނައާ ދިމާ ކިތަންމެ ވަރަކަށް ހަޅޭއްލެވިޔަސް އޭނަގެ ރަނގަޅެއް ނުވާނެ. އެހެންނޫންތަ؟ ބައެއް ފަހަރަށް ކުދިން ޓީޗަރުންގެ ފަރާތުން ކުއްޖާ ކިޔެވުމަށް ދަށްވާތީ ހަޅޭއްލަވަނީ. އޭނައާ ދިމާ ބަސް ބުނަނީ. އެކުން އެ ކުއްޖާއަށް ގެއްލުން ނޫން އެއްޗެއް ނުވެއްވާނެ. ނުވެއްވާނެ. ދެން މިޒާޖުގެ ގޮތުން ވެސް ހުންނާނެ އެ ކުދިން ހަމަ ތަފާތުތަކެއް. އެމީހުން އެ ކުދިންނާ ދިމާ އަބަދު ހަޅޭއްލެވުމަކުން އެކަންކަމެއް މި ރަނގަޅެއް ނުކުރޭނެ. ހަމަ ލޯބިން ވާހަކަ ދައްކަން. އެކަމް މީގެ މާނަ ނުކޮށް ބާރަށް ބުނަން ޖެހިއްޖެ ހާލަތެއްގަ ނުބުނާށެކޭ ވެސް. ބުނަން ވެސް ޖެހޭ ހާލަތްތައް އަންނާނެ. އެކަމް އަބަދު ކުދިންނާ ދިމާޔަށް މި ރުޅިއައިސްގެން އަބަދު މި ހަޅޭއްލަވާ އުސޫލުން ކުދިންނާ ވާހަކަ ދެއްކީމަ ގިނަ ފަހަރަށް ކުދިން ވެސް އަންނާނެ މި ނުރުހުން، ރުޅި އަންނާނެ. ދެން އޭގެ މި ރައްދު އާދެ، އާދެ. ގިނަ ފަހަރަށް ވަނީ މި ތަންކޮޅެއް މި ކީކޭ ބުނާނީ، ނެގެޓިވް ގޮތަކަށް ރައްދު އަންނަނީ. އެހެން ނޫންތަ؟ އެ ކުއްޖާ އިތުރަށް ގޯސްވެގެން އެބަދޭ. ދެން ހަމަ އަޅުން ހަމަ ފާހަގަކުރޭ ބައެއް ފަހަރު އެބަވޭ މި އެންމެންގެ މާގެ ހުރިހާ ކުދިންގެ ތެރޭގަ މިސާލަކަށް ކުއްޖަކަށް އަބަދު ދެން ނަސޭހަތް ދިނުމުގެ މަޤްޞަދު އެކަމަކު ވެސް އަސްލު ހަގީގަތުގަ އެ ކުއްޖާޔަށް ވަރަށް ލަދުވެތި ކަމަކަށް ނޫންތަ ވާނީ ހުރިހާ ކުދިން ކުރިމަތީގަ އެ ކުއްޖާގެ ވާހަކަ އަބަދު ދައްކަން ފެށީމަ. މި މިސާލަކަށް ކުއްޖަކު ރަނގަޅުކުރަން ޖެހޭ ކަންކަން ވެސް ހިނގާށޭ މި ވަކިން ބައްދަލު ކޮށްގެން ކިޔާދެވޭނަމަ އެ ކުއްޖާ ވަކިން ކިޔާދިނުން މާ ރަނގަޅެއް ނޫންތޯ އެގޮތް ވެސް. އާދެ. ދެން އެއީ އަނެއް މި ތި ވިދާޅުވިހެން އަސްލު ކުދިންނަށް އެކަށީގެންވާ ގޮތަށް މި އެ ބުނެވޭ ވާހަކަޔަކުން ބުނާ އެއްޗަކުން ކުއްޖާ އިތުރަށް ރުޅި ނަޔަސް މި ވާ ގޮތަކަށް މި ރަނގަޅު ކުރުމުގެ ވިސްނުމެއްގަ އަސްލު ވާހަކަ ދައްކަން ޖެހޭނެ. އެ ދެން ވަރަށް މި މުހިއްމު ކަމެއް. ޓީޗަރެއްވެސް އަދި ވެރިއެއްވެސް މި ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެއީ. މި ހަމަ އެއާއެކުގަ މި އަޅުގަނޑުމެން ހަމަ ދެން ސްކޫލްތަކުގެ ވާހަކަ ދައްކާއިރު ހަމަ ވަރަށް މީހުންގެ ޝަކުވާ ބޮޑު، ބެލެނިވެރިންގެ ޝަކުވާ ބޮޑުވާނެ. މިސާލަކަށް މިވެނި މި ތިމަންނަމެން ސްކޫލަށް ފޮނުވީމަ މިހެން ވެއްޖެ، އެވެނި އެހެން ވެއްޖެ. ހަގީގަތުގަ މީގެ އަސްލު ނަތީޖާއަކީ ގިނަ ފަހަރަށް ސްކޫލްތަކެއް ނޫން ހަގީގަތުގަ. އަސްލު މި ގޮސް މި ނުބައި ހުއްޓޭ ހިސާބަކީ އަސްލު ސުކޫލެއް ނޫނޭ ވަރަށް ގިނަ ފަހަރު. ވަރަށް ގިނަ ފަހަރަށް މި ނުބައި ގޮސް ހުއްޓޭ ހިސާބަކީ އެއްކަލަ އާއިލާ ތެރެ. ކޮންމެސް އާއިލާއެއްގަ ހުރި ތަރުބިއްޔަތަށް އިހުމާލެއް ވެފަ ހުރި ކުއްޖެއް ނޫނީ ކުދިންތަކެއް ސްކޫލް ތެރެއަށް ވަނީމަ އެ ކުދިންގެ ފަރާތުން ދެން ބުނެދާނެ އަސްލު ސްކޫލްތަކުންނޭ ދެން މިކަން މި ދަސް މިވަނީ. އެކަމަ އަސްލު ހަގީގަތަކީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ އާއިލާއެއްގެވެސް ރަނގަޅު ތަރުބިއްޔަތެއް ކުއްޖާއަށް ދޭން މަސައްކަތް ކުރާނަމަ އެކަންކަން ހަމަ ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. ދެން އެކަހަލަ ކުދިންނާ ވެސް ހަމަ މި މުއާމަލާތު ކުރުމުގެ ކެތްތެރިކަން އިސްކުރުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ، ولو كنت فظا غليظ القلب لانفضوا من حولك. ކަލޭގެފާނަކީ ހިތްހަރު ބޭކަލެއްކަމުގަ ވާނަމަ، ކަލޭގެފާނުގެ އަރިހުގަ އެމީހުން ނުތިބޭނެ. މި ވަރަށް މުހިއްމު ނުކުތާއެއް އަސްލު. އަދި ޚާއްޞަކޮށް އެކަލޭގެފާނު އުނގަންނަވާ ދެއްވީ. އެހެންވީމަ އަޅުގަނޑުމެން އުނގަންނައިދޭން އުޅޭ ޓީޗަރުން އެމީހުންނަކީ އެއީ ހިތްހަރު، އެއްވެސް ކަމަކާ ނުލާ، ކަން މި ބާރަށް ބުނަން ޖެހޭ ފަދަ ނޫނީ ކުދިންނާ ދިމާ ހަޅޭއްލަވަން ނުޖެހޭ ފަދަ ކޫސަނި ކަންތައްތައް ކުދިންނާ ދިމާ އެއްޗެހި ކިޔާ މިހެން އުޅޭ ކަމަށް ވަންޏާ އެކުދިން އަޅުގަނޑުމެން ވަށައިގެން ނުތިބޭނެ. އެކަން ފެންނާނެ ހަމަ ސްކޫލްތަކަށް ބެއްޔަސް އަދި އެހެން ތަންތަނަށް ބެއްޔަސް ކުދިންނާ ގާތްކޮށް ލޯބިން އެކުދިންނަކީ ވެސް ވަރަށް މުހިއްމު ބައެއްކަން ދެކިގެން ވާހަކަ ދައްކާ ޓީޗަރުންނާ ވަރަށް ގާތްކޮށް އޮވޭ އަބަދުވެސް. ހަމަ ފެންނާނެ އެކަން ތަފާތު ފެންނާނެ. އެހެންވީމަ އެތަނަށް އެދަނީ ހަމަ ކޮންމެސް ބައެއްގެ ދަރިން. އެ ދަރިންނާމެދު އެމީހުންގެ މައިންބަފައިން ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ހުންނާނެ. އެހެންވީމަ ޓީޗަރުން ގޮތަށް މަސައްކަތް ކުރާ މީހުން ހަމަ އެފަދަ ގޮތަކަށް އެކުދިންނާމެދު ދެކެން ޖެހޭނެ. ހަމަ އެއީ އަޅުގަނޑުމެންގެ ހަމަ ދަރިން ފަދަ ކުދިން އެއީ. އެހެންވީމަ އެކުދިންނާމެދުގަ ހަމަ ހެޔޮކޮށް، ވަރަށް ރަނގަޅަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެ، ވިސްނުން ހުންނަން ޖެހޭނެ އެކުދިންނަކީ ރަނގަޅު މުޖުތަމަޢަށް އެއިން ފައިދާ ކުރާ ފަދަ ކުދިންނަށް ހެދުމުގެ ވިސްނުން. އާދެ. އަޅުމެންގެ މި ދިވެހި މުޖްތަމަޢު، އަޅުމެން މުޖްތަމަޢުގަ ވަރަށް ގިނައިން މި މިސާލަކަށް ތަންތަނުގަ އިވެންޓުތައް، މަގުމަތީ އިވެންޓުތައް، ހަފްލާތައް ބާއްވާއިރު، އެބަ ފެނޭ ހަމަ އަޅުމެންގެ އިސްލާމީ އައިޑެންޓިޓީއާ، އަޅުމެންގެ އިސްލާމީ ޢަޤީދާއާ ފުށުއަރާ ވަރަށް ގިނަ ކަންކަން ހަމަ މި އިންތިޒާމު ކުރެވިގެން އެކަމުގެ އެތަންތަނުގަ ހިނގާތަން. މިހާރު މިސާލަކަށް އަޅުމެންގެ ދަރިން ގޮވައިގެން އެކަހަލަ ތާކަށް ދާން އަޅުމެންނަށް ވަރަށް އުނދަގޫވޭ އެބަ މިހެން ވާތީ. އެކަމް ހަމަ އެބަ ހުރޭ އެ ތަންތަނަކީ އަޅުމެން ދަރިން ހަމަ ފައިދާއެއް ވެސް ކުރާނެ ކަހަލަ މިސާލަކަށް އިވެންޓުތައް ވެސް ހުންނަ. އަޅުގަނޑު ސުވާލަކީ މިގޮތަށް މުޖްތަމަޢުގެ ދައުރު، ދަރިން ތަރުބިޔަތު ކުރުމުގަ މުޖްތަމަޢުގެ ދައުރަކީ ކިހާ މުހިންމު ދައުރެއްތޯ؟ އަދި މި މުޖުތަމަޢުގަ ހިނގާ ކަންތައްތަކަކީ އެއީ ކުޑަކުދިންނަށް ޚާއްޞަ ގޮތެއްގަ އޭގެ އަސަރު ވަރަށް ބޮޑަށް ކުރާނެ ކަންކަން. ދެންމެ ތި އަނެއް ފާހަގަ ކުރި ފަދައިން މިސާލަކަށް ހަފްލާތައް ނޫނީ ދެން ވެސް މި މީހުން އެއްވެގެން އެ ޖަހާ އެކި ކަހަލަ ސަކަރާތްތައް. މިއިން ކޮންމެ ކަމަކީ ވެސް އޭގެ އަސަރު ވަރަށް ބޮޑަށް ހަމަ ކުރާނެ ކަންކަމަށް. ގޭތެރޭގަ މި ވަރަށް ރަނގަޅަށް ތަރުބިއްޔަތު ދީގެން ބަލަހައްޓާ ކުއްޖެއް، އޭނަ ބޭރުތެރެއަށް ނިކުމެ އެހެން ފެންނަ މަންޒަރަކުން ހަމަ އޭނައަށް ވަރަށް ބޮޑު ނޭދެވޭ އަސަރެއްވެސް ކޮށްފާނެ. އަޅުގަނޑުމެން މިހެން ބޭރުތެރެއަށް ދަރިން ގޮވައިގެން ނިކުމެ އުޅޭއިރުގަ ގެޔަށް އައިސް ހަމަ އޭރު ސުވާލު ކޮށްލަފާނެ. މިއަނު މިއެނި ކަހަލަ ދައްތައަކު މިއެނި ކަހަލަ އެއްޗެއް ލައިގެން އެ ހުރި ނުހެ ކެދޭ ކަހަލަ ސުވާލުތައް އެބަ ކުރޭ. މާނައަކީ އެކުދިންނަށް އެބަ އޭގެ އަސަރުތައް ކުރޭ. އޭގެ އަސަރުތައް ވަރަށް ބޮޑަށް އެބަ ކުރޭ. އެހެންމަ މި މުޖުތަމަޢު މި ފެންނަ ކަންކަމުގެ ސަބަބުން ހަމަ މި ކުއްޖާއަށް ނޭދެވޭ އަސަރު ކުރާނެ. އެއީ ނޭދެވޭ ކަމެއް ވެއްޖެ ހަމަ އެގޮތަށް ހެޔޮ އަސަރު ވެސް ކުރާނެ. ހެޔޮ މުޖުތަމަޢެއް ކަމުގަ ވަންޏާ މި ހެޔޮ އަސަރުތައް ހަމަ ކުރާނެ ކަމެއް އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑުމެން އަނެއް މި ކޮންމެ މީހެއްގެ ވެސް ޒިންމާއެއް އެއީ ހަގީގަތުގަ. ފަރުދީ ޒިންމާއެއް އެއީ. އެމީހަކީ އެއީ މި ކުޑަކުދިންނަށްޓަކާ ތަރުބިއްޔަތަށްޓަކާ ނަމޫނާއަކަށްވުން. މިސާލަކަށް ބަލަން އަޅުގަނޑުމެން މި މީހުން އެއްވާ ބައެއްކާ ތަންތަން. މިސާލަކަށް މި ބަސް ސްޓޮޕްތައް. ބަސް ސްޓޮޕްތައް. ޕާކުތައް. ޕާކުތައް. ބައެއްފަހަރަށް ބަސް ސްޓޮޕްތަކަށް އަޅުގަނޑު ހަމަ ދިމާވެފަ އެބަހުރި. ވާރޭ ވެހި މީހުން މި ތިބެނީ ތޮއްޖެހި. ހުންނައިރުގަ ހަމަ ކައިރިން އައިސް ސިނގިރޭޓް ބޯން ފަށާފަ. ނޫނީ ހަމަ މީހުން އެއްވާ ބީޗުތައް ކަހަލަ ހަމަ ހުޅުމާލެ މިސާލަކަށް ވަރަށް މީހުން ބޯ އެބަ ހަމަ އައިސް ސިނގިރޭޓް ބޯން ފަށާފާނެ. ނޫނީ ހަމަ ލައިގެން ހުރެދާނެ ހަމަ ލޯ ހުޅުވާލަން ނުކެރޭ ކަހަލަ އެއްޗެއް ލައިގެން ހަމަ އައިސް ހުރެދާނެ. ނޫނީ ދެމީހަކު ވަރަށް ބޮޑަށް ގައިގޯޅިވެގެން އުޅެން ފަށާފާނެ. ކުޑަކުއްޖެއް ހުރިތޯ ނެތްތޯ ވެސް ބަލާލުމެއް ނޯންނާނެ. ނޫނީ ހަމަ މިހާރު ދެން މި އުފެދޭ ވަބާއެއް މި ޓިކްޓޮކްގެ ވަބާ. ހަމަ ހުރެލާ ޓަސްލާ ނަށަން ފަށާފާނެ. އެހެންމަ އެކަހަލަ މި ވަރަށް ގިނަ ކަންކަން އެބަ އޭގެ ސަބަބުން ހަމަ މި ކުދިންނަށް އޭގެ އަސަރުތައް ކުރާ ކަހަލަ ވަރަށް ގިނަ ކަންކަން މި މުޖުތަމަޢުގަ ވަރަށް އާންމުވެފަ މިހާރު އޮތީ. އެހެންމަ ބައެއްފަހަރަށް މި މީހުން އެއްވެ ތަންކޮޅެއް ގިނަވާ ތަންތަނަށް ދިޔުމަކީ ވެސް މި އެހާ ފަސޭހަ ކަމަކަށް ނުވެފަ މި އޮންނަނީ މިކަހަލަ ކަންތައްތަކާ ހެދި. މި ރަނގަޅު ރަހުމަތްތެރިން އިހްތިޔާރު ކުރުން. ރަހުމަތްތެރިންގެ ސަބަބުން އަޅުމެންގެ ދަރިންނަށް ކުރާނެ އަސަރުތަކަކީ ކޮބާތޯ؟ އާދެ، މި ކުރިން އަޅުގަނޑު ފަށަމުން ބަޔާންކުރި ޙަދީޘް. މި މައިންބަފައިންނެއް ކުއްޖާ މަޖޫސީއަކަށް، ޔަހޫދީއަކަށް ނޫނީ ނަޞާރާއަކަށް ވެސް ހަދާނެ. މާނައަކީ ކުއްޖާ ރަނގަޅު ތަރުބިއްޔަތެއް ދިނުމާ ނުދިނުމުން އެއީ މައިންބަފައިންގެ އަތްމަތީގަ އޮތްކަމެކޭ. އެމީހުން އެ ތަރުބިޔަތު ކުރި ގޮތަކީ ކުއްޖާ ދާނެ. ހަމަ އެއާއެކުގަ ވިސްނާލުން ވަރަށް މުހިއްމު ނުކުތާއެއް މިއީ. މަންމަޔަކު ބައްޕަޔަކު ވަރަށް ރަނގަޅަށް ތަރުބިޔަތުކޮށްގެން ގެންގުޅޭ ކުއްޖަކު ވެސް ދިމާވާ ރައްޓެއްސެއްގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑު ގޯހެއްގެ ތެރެއަށް ހިނގާދާނެ. މި ހަމަ ހިނގާދާނެއެއްނު ހިނގާފަ ހުރި ކަންކަން. އެހެންވީމަ، މި އަޅުގަނޑުމެން މި އަނެއްކާވެސް މި އަންނަނީ ހަމަ މައިންބަފައިންގެ ވާހަކަ އިނގޭތޯ. މައިންބަފައިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެއީ، ދަރިން ރައްޓެހިންގެ ގޮތުގަ މި ގެންގުޅެނީ ކޮން ބައެއްތޯ ބެލުން. އަބަދުވެސް. އެވެސް ހަމަ ތަރުބިޔަތުގެ ބައެއް. އެހެން މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ މީހާ ވާނެ އޭނާ އެކުވެރިޔާގެ ދީންމަތީގަ. އޭނާގެ އެކުވެރިޔާ އުޅޭ ގޮތަށޭ އުޅޭނީ. މީ އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަ ވަރަށް ބޮޑު ހަގީގަތެއް މީ. އާންމުކޮށް އެއްކޮށް އުޅޭ ގިނަ ރައްޓެހިން ހަމަ އެއްކަހަލަ ގޮތަކަށް އުޅޭނެ. އެއްކަހަލަ ކަންތައްތަކެއް ކުރާނެ. އަދި ޚާއްޞަކޮށް ތަންކޮޅެއް ޅަ އުމުރުގަ ވެއްޖެއްޔާ މި އެކަކު އަނެކަކަށް، އެކަކު ކުރީތީ އަނެކަކު ކުރާ ކަހަލަ ކަންކަން ވެސް ހުރޭ. މި އަދި މިހާރުގެ މުޖުތަމަޢުތަކުގަ މި ބައެއްކަހަލަ ކަންކަމަކީ ވަރަށް ފަސޭހައިން މި ބިރުވެރިކަމެއް ނެތި ކުރާ، މިސާލަކަށް ސިނގިރޭޓު ބުއިމަށް އަޅުގަނޑުމެން ކުޑައިރުގަ މި އަޅުގަނޑުމެން މިސާލަކަށް ބަލާ 13، 14، 15 އަހަރު، 16 އަހަރު މި އުމުރުތަކުގަ ސިނގިރޭޓެއް މި ބޮޑު މީހެއް ފެންނަން ހުރި ތަނެއްގަ ކުޑަ ކުއްޖަކު ސިނގިރޭޓު ބުއިމަކީ ހަމަ އެ މުސްތަހީލު ކަމެއް. ނުފެންނަ. އަދި ފެނުނަސް އަނެއް މި މުޖްތަމަޢުގައި އުޅޭ މީހުން އެކަން ހުއްޓުވާ، އެހެން ހަމަ އަތުން ހުއްޓުވާ، އެހެން ހުއްޓުވާ. ހަމަ އެހާވެސް މި ބީރައްޓެހި ކަމެއް އެ މުޖްތަމަޢު. އެކަން މިހާރު އެވަރު ކުޑަ ކުއްޖަކަށް ވެސް ކަމެއް ނޫން އެއީކީ. އަނެއް މަގުމަތީގަ ސިނގިރޭޓު ބޯލަމުން ހަމަ މިހެން އުޅުމަކީ އެއްވެސް ކަމެއް ނޫން. އެހެންމަ އެކަހަލަ ކަންކަން ވަރަށް ބޮޑަށް އާންމުވެފަވާ މުޖުތަމަޢެއްގަ އަޅުގަނޑުމެން މި އެކުވެރިންގެ ގޮތުގަ މި ގެންގުޅެވެނީ ކޮންބައެއްތޯ ބަލަންޖެހޭ، އަދި މައިންބަފައިން ބަލަންޖެހޭ އެ މީހުންގެ ދަރިން އެކުވެރިންގެ ގޮތުގަ މި އިޚްތިޔާރުކޮށްގެން މިއުޅެނީ ކޮންބައެއްތޯ. އެކުވެރިން އިޚްތިޔާރުކުރަނީ މިހާރު ހަމައެކަނި މި ކައިރި މިހެން އައިސް މޭޒެއް ދޮށުގަ މި އިންޓަވިއު ކުރާ އެހެން އެ އުސޫލަކުން ނޫން މި އަނެއް ނޫނީ ކައިރީގަ ގޮނޑީގަ އިށީނދެލައިގެން ހުންނަ އުސޫލަކުން ނޫނޭ މި ދަންނަވަން މިއުޅެނީ. މި އެކުވެރިން މިހާރު ހޯދާ ދުނިޔެ އެކި އެތަން މިތަނުން. ގޭމެއް ކުޅެލިޔަސް ގޭމު ތެރެއިން ލައްކަ ބައިވަރު އެކުވެރިން އެބަ އިޚްތިޔާރު ކުރޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް ހަމަ މި ހާއްސަކޮށް އިންޓަރނެޓު މިހެން ދީފަ ތިބޭ ކުދިން، އެ ކުދިން އެކުވެރިން ގޮތުގަ ގެންގުޅެނީ ކިހާ ބައެއްތޯ، ކޮންކަހަލަ ބައެއްތޯ މި އިހުސާސް ވެސް ނުކުރޭ. އެހާ ގިނަ މި ކުދިން އެކުވެރިން ގޮތުގަ އެކި ފާޑު ފާޑުގެ އެކި ވިސްނުންތަކުގެ މީހުން ގެންގުޅުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންމަ އެ އަނެއް ގެންގުޅޭ މީހުންނަކީ އެކުވެރިންނަކީ ކޮންބައެއްތޯ ބަލަން ޖެހޭ ބަޔަކީ މައިންބަފައިން. އެހެން އަނެއްކާވެސް މައިންބަފައިންނާ ހިސާބަށް މިދަނީ. އެހެން ނޫންތޯ؟ ތަރުބިޔަތުގެ ހަމަ މައިގަނޑު މުގޫ އެއީ. އެހެން އެކަންކަމާ މެދު ސަމާލު ނުވެއްޖެއްޔާ މި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި ބަޔާން ކުރައްވާ ފަދަ މި ޤިޔާމަތް ދުވަހުގަ އަނިޔާވެރިޔާ އޭނާގެ އަތުގަ ދަތްއަޅާ ދުވަހުގަ މި އޭނަ ބުނާނެ ތިމަންނަ މިވެނި އެވެނި އެކުވެރިޔަކު އިޚްތިޔާރު ނުކުރަންނަމަ ހާދަ ރަނގަޅުވީހޭ. ތިމަންނައާ ހިސާބަށް މި ﷲ ގެ ޛިކުރު އައޭ، ހަނދާން ކޮށްދިނުންތައް އައޭ، ނަސޭހަތް އައޭ، އެކަމަކުވެސް ތިމަންނަ އެއްކިބާ ކޮށްލީ މި އެކުވެރިޔާ. އެހެންނު؟ އެހެންމަ އެ ހިސާބަށް ދިޔުމަށް ކުރީގަ މި މައިންބަފައިން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އަދި ވިސްނޭވަރުވެފަ އުމުރަށް ގޮސް ދެން އެކުވެރިންނޭ ބުނީމަ ގިނަ ފަހަރަށް ކުޑަކުދިންނޭ ހީވަނީ. ބޮޑެތި މީހުން ވެސް ހަމަ އެހެން. ބޮޑެތި މީހުން ވެސް ހަމަ އެހެން އެ މި ބޭބެ އެއްކޮށް އެ އުޅޭ ހަމަ ރައްޓެހިންގެ ގޮތްތައް ބޮޑެތި މީހުންގެ ގައިގަވެސް ހަމަ ގިނަ ފަހަރަށް ހަރުލާނެ. މި ޖުމްލަކޮށް މި މައުޟޫޢު އާއިލާއެއް ބިނާކުރުމަށް ހަމަ ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވާނަންތަ؟ އަދި އަޅުގަނޑު ތެރޭ ހަމަ ކޮންމެ މީހަކީ ވެސް މަސްއޫލިއްޔަތުތަކެއް ހަވާލު ކުރެވިފަވާ މީހެއް. މާނަޔަކީ ޒިންމާތަކެއްވާ މީހެކޭ. އެ ޒިންމާތަކާ މެދުގަ މި ޤިޔާމަތް ދުވަހުގަ ﷲ ގެ ޙަޟްރަތުގަ ޖަވާބުދާރީވާން ޖެހޭނެ. އެ ޖަވާބު ތައްޔާރު ކުރަން އޮތް ދުވަސް މި ދުނިޔޭގެ މި ވަގުތަކީ. އެހެންވީމަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާއިރުގަ އެ ޖަވާބުތައް ހުންނަން ޖެހޭނީ ތައްޔާރުވެފަ. ފިރިހެނާޔަކީ އޭނާގެ އާއިލާއާ މެދު ސުވާލު ކުރެވޭނެ މީހެއް. އަނބިމީހާޔަކީ އޭނާގެ ފިރިމީހާގެ ކަންތައްތަކާ މެދު، އޭނާއާ މެދު ސުވާލު ކުރޭ، އޭނާގެ އަހުލުންނާ މެދު، އޭނާގެ ގޭތެރޭގެ ކަންތައްތަކާ މެދު ސުވާލު ކުރޭނެ މީހެއް. ކޮންމެ މީހެއްގެ ޒިންމާތަކެއް އެބަހުރި. އެ ޒިންމާތައް އެ މީހާ އަމިއްލައަށް އުފުލާ މި އަމާނާތްތެރިކަމާއެކު އަދާކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއަށް ޖަވާބުދާރީ ވެވޭނެ. އެހެންވީމަ، މި ދުނިޔޭގަ މި އުޅެލަން ލިބިފައިވާ ވަގުތުކޮޅަކީ އެއީ މި ޒިންމާތައް ފުރިހަމަޔަށް އަދާކުރާ ބަޔަކު ކަމުގަ އަޅުގަނޑު އެންމެން ވެސް ވާށޭ ދަންނަވާލަން އޮތީ. އާދެ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެން ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ތިބޭފުޅުންނާ ވަކިވެލަނީ. އަޅުމެން މިރޭ މި ގެނެސްދިނީ ޚުތުބާއިންގެ 34 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ރަނގަޅު އާއިލާއެއް ބިނާކުރުން. އަޅުމެން އުއްމީދުކުރަނީ ތިބޭފުޅުންނަށް މި ހަފްތާގެ ޕްރޮގްރާމުން ވެސް އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް ލިބި، އަދި ހަމައެއާއެކީ ތިބޭފުޅުންނަށް ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެއްދާ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ލިބިގެން ދިޔަ ކަމުގަ. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 8:30ގަ ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.